लाइथांनि सालो तेलेमुरा थाना खबजा खासिया मंगल आमसयो रमफ्रेजमा पार्टी मुंनो किदिंगै कक्सिल जाजागनाय रंनि मुखुंगो नक सुबाई रिखा सिनिया नुया बरं रखिने कक्तमाव साइमानखा तांसेल हर तेलेमुरा थाना खबजा साकमागनि दै मदु आमसयो तंनाय कासिम मिया गनि मिया जायद मिया तै आहमेद आलिनो खबै खरकबा खरकसा तिप्राजक उमर सकसुया ब्रिनि साकावा रमफ्रमानि कक्सिल जामं ख्लाइजाखा आबुनि बिसिंदिनो पुलिस खरकसाना रमखा फियाबा खारजाकतै खरक ब्रिर सांग्रं साल फुनि दामसि किसा लाई तमा जराव आसमसा सिनिया नुया खरक सिबानी बदल फायै पुला कासिम मियानि फालनगो थांखा आजराव कासिम मियानि बुमा तंमानि पुलाव बरक न संखा खरकनि बरक कासिम मियानि फालनग बबो हिनै यागुल फालनग सुबायै बिसिंनि मानै तंमर खितारि रिबेका फातार आसक सिमिया हरब फुनांगरिखा पियाबा अलनाय मुथांते हर ब्रिन्दियार हरबथानाय ब्रिन्दियार फाय सकपाइखा आसक बाय थागलिया ते खरक ताम सामं सित्राबाय गोरोंजाक रंनि नुखुंगो थांगैबो नग नुखुं सुबायरिखा ताबुक जरा खरकसा फनो रमै मान्याखौ पुलिस रक अमहाय नग नुखुं सुबायनाय रंनो दुकानदा बाबा मेरा डोरे आमी मानुष पुतुरी आइता आमी डोरे भाग्य गेছি केडा बांगছে बाबा এডি কই জানি কোন মানুষ জানি বাবা এনে বাজার সব মানুষ আছে বাবা সবাই দেখছে বাবা আমি ভাগ্য গেছি বাবা ডোরে কে লেগে বাংছে বাবা আমার ছেলে বলে কি অন্যায় করছে বাবা আমি ওনে ছেলের খবর পাই না ওনে ছেলে জানি কই আছে আমি কইতে পারি না বাবা ছেলের নাম কি দা ছেলের নাম কাশিম মিয়া বাবা আমি জানি না কিচ্ছু জানি না বাবা কোন সময় করছে এই অক্ষণে বাবা করছে ঠিক তো অক্ষণে এই 10 মিনিটের ভিতরে বাবা কতজন আইছে এবং কারা আইছে বাবা মানুষ বেশি আইছে বাবা ও কারা আইছে এই কেডা বাবা আমি ভাগ্য গেছি গা ডরে আমি কইতে পারি না বাবু রে আমি ভাগ্য গেছি গা ডরে এদিকে বলো ভাই এই বাবা এদিকে রইব মনে হয় এই দুইটা বেড়া ইয়া কইছে কয় কাশিমের ঘর কোনটা আমি কইছি এইটা এই কথা কইয়া আর গেছে গা দুইটা বেড়া আইছে একটু আগে দিয়ে আমার ইয়া কইছে বেড়া রেসিডেন্ট নেই বেড়ারি অনেক কমনি গালি চিন না মিডি ওই আর বাদ গেলে চিনবো ওই এই ইয়ার কালাম ইয়ার বউরে কইলে আরে গনি মিয়ার মার তারা চিনে আমি চিনি না এনে এদিকে মনে কর ও বাবা আমি কি কেমনে বাচ্চাম বাবা আমি কি গাইয়া বাচ্চাম আমার স্বামী নাই নাম কি আপনার আমার নাম আনুরা বিবি আমি তো এদিকে গাইয়া বাচ্চা তাই আমি 3 লাখ টাকার বন্ধন তুলছি বাড়ি কিছু করছে না দোকানে আমি বাদ দিয়েছি না আমি সব দেখে আছি আর এর আগে আমি আছি না শুধু দোকানে ভাঙছে না দোকানে ভাঙছে না তুই দেখে